హాయ్ ఫ్రెండ్స్, ప్రెజెంట్ ఈ 2023లో ఒక బెడ్‌రూము, ఒక హాలు, ఒక కిచెను, ఒక బాత్రూమ్ ఉండేటట్లు ఒక ఇల్లు అనేది కట్టుకోవాలంటే ఎంత ఖర్చవుతుంది? పూర్తిగా ఆ ఇంటికి సంబంధించిన మెటీరియల్ అనేది ఎంత మెటీరియల్ అనేది తెచ్చుకోవాలి? ఆ మెటీరియల్ కాస్ట్ అనేది ప్రెజెంట్ ఈ 2023లో ఎంత రేట్లు తీసుకుంటున్నారు? అలాగే మేస్త్రి ఎంత తీసుకుంటాడు? మేస్త్రి గారు ఏమేమి వర్క్స్ చేస్తారు? ఇలా ప్రతి ఒక్క పాయింట్ గురించి ఈ రోజు వీడియోలో మనం క్లియర్‌గా అయితే తెలుసుకుందామండి. అలాగే 7 లక్షల బడ్జెట్‌లో ఇల్లు అనేది పూర్తి చేసుకోవాలని దిగితే ఎంత బడ్జెట్ వరకు మనకి పెరిగే అవకాశం ఉంది? అలాగే ఇలాంటి వాటికి సంబంధించిన కంప్లీట్ ఇన్ఫర్మేషన్ అనేది ఈ రోజు వీడియోలో మనం క్లియర్‌గా అయితే తెలుసుకుందామండి. ఓకే, వీడియో అయితే స్టార్ట్ చేసేద్దాం. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తెలుగు బిల్డింగ్ కన్స్ట్రక్షన్స్. వీడియో పూర్తిగా చూడండి, అప్పుడే మీకు క్లియర్‌గా అయితే అర్థమవుతుంది. అలాగే వీడియో నచ్చితే తప్పకుండా లైక్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి. ఇక హౌస్ యొక్క డీటెయిల్స్‌లోకి వెళ్ళిపోయినట్లయితే ఇక్కడ హౌస్ అనేది మనం చిన్నది అంటే సింపుల్‌గా ఒక బెడ్‌రూమ్ హౌస్‌నే కట్టుకుంటున్నాం కాబట్టి ఏరియా కూడా మనం ఒక సెంటు లేదా సెంటున్నర ప్లేస్‌లోనే మనం ఏరియా అనేది తీసుకోవాల్సిన అవసరం అయితే ఉంటుందండి. ఆ విధంగా చూసుకున్న ఒక 20 అడుగులు వెడల్పు, ఒక 30 అడుగులు పొడవు ఉండేటట్లు మనం హౌస్‌ని అయితే కన్‌స్ట్రక్షన్ చేసుకుంటాం. ఇది మొత్తంగా కూడా మనకి ఒక సెంటున్నరలో బిల్డ్ చేసుకుంటానికి ఏరియా హౌస్ యొక్క సైజు ఏరియా అనేది రావటం జరుగుతుందనమాట. గజాల్లో చెప్పుకోవాలనుకుంటే 72 గజాల్లో మనం కట్టుకునే హౌస్ యొక్క మెజర్‌మెంట్స్ అన్నమాట. దీనికోసం ముందుగా మనం హౌస్ ప్లాన్ అనేది తీసుకుంటామండి. ఈ హౌస్ ప్లాన్ అనేది మనం సింపుల్‌గా 2 రకాలుగా అయితే తీసుకుంటాం. ఒకటి సిద్ధాంతి గారు వచ్చి మనకి ప్లాన్ అనేది వేసిస్తారు పార్లు పట్టి. అలాగే రెండోదొచ్చేసి ఇంజినీర్ గారి చేత ప్లాన్ అనేది చేయించుకుంటాం. ఇంజినీర్ గారి చేత ప్లాన్ అనేది చేయించుకుంటే అక్కడ కాస్ట్ అనేది ఎక్కువ అవుతుంది కాబట్టి సింపుల్‌గా ముందుగా మనం సిద్ధాంతి గారిని పిలిపించుకొని ప్లాన్ అనేది తీసుకుంటాం. దీనికి గాను ఒక రూ. 3000 అనేది మీకు ఫస్ట్ బడ్జెట్ ఖర్చు అనేది అవ్వటం జరుగుతుందండి. దీని తర్వాత మనకి హౌస్ మొత్తం కట్టుకుంటానికి ఇక్కడ మనం తక్కువ బడ్జెట్‌లో అనేది హౌస్ బిల్డ్ చేసుకోవాలి అనుకుంటున్నాం కాబట్టి మనం మాక్సిమం ఇక్కడ ఏంటంటే మీరు ఇటుక రాళ్ళనేవి వాడలేరనమాట. కాబట్టి సిమెంట్ రాళ్ళు యూజ్ చేసి మీరు ఇల్లు కట్టుకుంటేనే మీరు ఇక్కడ తక్కువ బడ్జెట్‌లో పూర్తి చేసుకోగలరు. ఆ విధంగా ముందుగా మనం సిమెంట్ రాళ్ళనేవి యూజ్ చేసుకోవాలి. ఈ సిమెంట్ రాళ్ళు వచ్చేసి మనకి ఈ సెంటున్నరలో హౌస్ మొత్తం బిల్డ్ చేసుకుంటానికి కానీ బేస్‌మెంట్‌కి, పుట్టింగ్స్‌కి అలాగే పైన కట్టుబడులకి టోటల్‌గా కలుపుకొని ఒక 3500 సిమెంట్ రాళ్ళైతే ఇక్కడ మీకు అవసరం అయితే అవుతాయండి. ప్రెజెంట్ ఈ 2022లో ఒక సిమెంట్ బ్రిక్ కాస్ట్ వచ్చేసి రూ. 19గా మనకి తీసుకోవడం జరుగుతుంది. ఇది ఒక్కొక్క ఏరియాలో రూ. 1 తక్కువ ఉండొచ్చు, రూ. 1 ఎక్కువ కూడా ఉండొచ్చు. అది మీ ఏరియాని బట్టి చూసుకోండి. ఓకేనా? ఆ విధంగా మనకి రూ. 19 అనేది ఒక బ్రిక్‌కి అయితే తీసుకోవడం జరుగుతుంది కాబట్టి ఇక్కడ 3500 బ్రిక్‌కి వచ్చేసి రూ. 66,500 అనేది మనకి ఇక్కడ సిమెంట్ బ్రిక్స్‌కి అయితే కాస్ట్ అనేది అవటం జరుగుతుందండి. అలాగే చాలా మంది అడిగే డౌట్ ఏంటంటే సిమెంట్ బ్రిక్స్ తోటి హౌస్ అనేది కట్టుకోవచ్చా? మనకి బేస్‌మెంట్ అనేది వేసుకోవచ్చా అని చెప్పి అడుగుతూ ఉంటారు. మనకి నంబర్ 1 చాయిస్ వచ్చేసి ఇటుకరాళ్ళు. ఇటుకరాళ్ళు వచ్చేసి హై బడ్జెట్ అవుతుంది కాబట్టి ఇటుకరాళ్ళనేవి కట్టుకోలేని వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళందరూ కూడా ఇప్పుడు సిమెంట్ బ్రిక్స్ యూజ్ చేసుకొని ఈ హౌసెస్ అనేవి మనకి పూర్తి చేసుకోవడం జరుగుతుందన్నమాట. కాబట్టి ఇక్కడ సిమెంట్ రాళ్ళు కూడా మనం యూజ్ చేసుకొని హౌస్ కన్‌స్ట్రక్షన్స్ అనేవి చేసుకోవచ్చు. కాబట్టి ఇక్కడ కూడా మీరు ఎటువంటి డౌట్స్ అనేవి పెట్టుకోకండి. ఓకేనా? అలాగే మనకి నెక్స్ట్ చూసుకున్నట్లయితే సిమెంట్ బ్యాగులు అయితే మనకి ఇక్కడ అవసరం అవుతాయండి. సిమెంట్ బ్యాగులు వచ్చేసి సుమారుగా స్లాబ్‌కి కానీ అలాగే హౌస్ మొత్తం కన్‌స్ట్రక్షన్ చేసుకుంటానికి కానీ టోటల్‌గా ఒక 150 సిమెంట్ బస్తాల దాకా మనకి ఇక్కడ అవసరం అయ్యే ఛాన్స్ అయితే ఉందండి. ఇక్కడ 150 సిమెంట్ బస్తాలకి ఒక బస్తా కాస్ట్ వచ్చేసి రూ. 400 చొప్పున అయితే తీసుకోవడం జరుగుతుంది. ప్రెజెంట్ ఈ 2023లో మనకి ఇందులో రకాలు కూడా ఉంటాయండి. మనకి రూ. 380 దొరికే రకం ఉంటుంది. రూ. 360 దొరికే రకం ఉంటుంది. అలా కాకుండా కొంచెం మంచి క్వాలిటీ అల్ట్రాటెక్ మనకి ఇంకా భారతీయ సిమెంట్ ఇలాంటివి అయితే ఉంటాయి కదా, అలాంటి హై క్వాలిటీలో ఉండే సిమెంట్ ని 53 గ్రేడ్ ఉండే సిమెంట్ ని మనం గనక యూజ్ చేసుకున్నట్లయితే వాటి కాస్ట్ వచ్చేసి ప్రెజెంట్ రూ. 400 దాకా తీసుకోవడం జరుగుతుంది. ఇంక్లూడింగ్ మనకి ట్రాన్స్పోర్టింగ్ ఛార్జెస్ తో కలుపుకొని. ఆ విధంగా చూసుకున్నట్లయితే 150 సిమెంట్ బ్యాగ్స్ కి వచ్చేసి మనకి ఇక్కడ రూ. 60,000 అనేది మనకి ఇక్కడ ఖర్చు అనేది అవడం జరుగుతుందండి సిమెంట్ బ్యాగ్స్ కి. అలాగే మనకి నెక్స్ట్ చూసుకున్నట్లయితే ఇసుక అండి. ఈ ఇసుక వచ్చేసి కొన్ని ఏరియాల్లో ట్రాక్టర్ లెక్క తోలుతారు, కొన్ని ఏరియాలో ట్రక్కులు లెక్క తోలుతారు, కొన్ని చోట్ల యూనిట్స్ అలాగే టన్స్ ఈ విధంగా అయితే తోలుతూ ఉంటారు. ఇక్కడ నేను చెప్తుంది మా ఏరియా బాపట్ల జిల్లా ఈ సరౌండ్స్ లో వచ్చేసి మాకు ఇక్కడ ట్రాక్టర్ లెక్క అయితే తోలుతూ ఉంటారండి. మీకు యూనిట్ లెక్క కావాలనుకుంటే ఒక యూనిట్ వచ్చేసి మనకి రూ. 1000 అయితే ప్రెజెంట్ తీసుకోవడం జరుగుతుంది. మీరు మాకొచ్చి ట్రాక్టర్ లెక్క అయితే తోలుతూ ఉంటారని చెప్పాను కదా, ఇక్కడ ట్రాక్టర్ వచ్చేసి రూ. 5,000 అనేది తీసుకోవడం జరుగుతుందండి. ఆ విధంగా ఈ హౌస్ మొత్తానికి మనకి 7 ట్రాక్టర్ల ఇసుక అయితే అవసరం అవుతుందండి. రూ. 35,000 అనేది మనకి ఇక్కడ ఇసుక అయితే ఖర్చు అనేది అవడం జరుగుతుంది. టోటల్ గా హౌస్ పూర్తి చేసుకుంటానికి కట్టుబడులకు కానీ ప్లాస్టింగ్లకు కానీ. అలాగే మనకి నెక్స్ట్ బేస్మెంట్ ఫిల్లింగ్ చేసుకుంటానికి దానికి సపరేట్ గా మనకి గ్రావెల్ మెటీరియల్ అనేది తోలుతూ ఉంటారు.
అలాంటి డస్ట్ గానీ, ఇలాంటి మెటీరియల్స్ అనేవి కొన్ని ఉంటాయి. వాటిల్ని యూజ్ చేసుకొని మనం బేస్‌మెంట్స్ అనేవి ఫిల్ చేసుకున్నట్లయితే సుమారుగా ఒక రూ. 30,000 అనేది మీకు బేస్‌మెంట్ ఫిల్లింగ్‌కైతే ఖర్చనేది ప్రెజెంట్ అవ్వటం జరుగుతుందండి. అలాగే మనకి నెక్స్టు కాంక్రీట్ అనేది చూసుకుందాం. ఈ కాంక్రీట్ వచ్చేసి మనకి సింపుల్‌గా 40 కాంక్రీట్ యూజ్ చేస్తాం. అలాగే 20 కాంక్రీట్ అనేది యూజ్ చేస్తాం. ఏది యూజ్ చేసినా సరే మొత్తంగా కలుపుకొని మనకిక్కడ ఒక 5 యూనిట్ల కాంక్రీట్ అయితే మనకిక్కడ పడుతుందండి. ఈ 5 యూనిట్ల కాంక్రీట్‌కొచ్చేసి మనకి సుమారుగా ఒక యూనిట్ కాస్ట్ వచ్చేసి 3,600, 3,700 ఇలా రూ. 4,000 దాకా కొన్ని ఏరియాల్లో తీసుకోవడం జరుగుతుంది. ఇటు మాకెళ్ళొచ్చేసి రూ. 3,600 చొప్పున తీసుకుంటున్నారు కాబట్టి 5 యూనిట్ల కాంక్రీట్‌కి వచ్చేసి టోటల్‌గా రూ. 25,000 అనేది మీకిక్కడ రూ. 25,200 అనేది మనకిక్కడ బడ్జెట్ అనేది అవ్వటం జరుగుతుందండి కాంక్రీట్‌కి వచ్చేసి. అలాగే నెక్స్ట్ వచ్చేసి ఐరన్ అండి. ఐరన్ కాస్ట్ వచ్చేసి మనకి టోటల్‌గా దీని మొత్తానికి కూడా 1.5 టన్నుల పైనే మనకి స్టీల్ అనేది అవసరం అవుతుందండి. స్టీల్ కాస్ట్ అనేది మనకి డైలీ మారుతూ ఉంటుందనమాట. అంటే 2 రోజులకోసారి అప్‌డేట్ చేస్తూ ఉంటారు. మారుతూ ఉంటుంది. ఒక్కొక్కసారి ఎక్కువ ఉంటుంది. ఒక్కొక్కసారి తక్కువ కూడా ఉంటుంది. ఆ విధంగా చూసుకున్నట్లయితే మనకి టోటల్‌గా కూడా మనకి రూ. 1,50,000 దాకా సుమారుగా మనకి స్టీల్‌కైతే ఖర్చనేది అవ్వటం జరుగుతుందండి. టన్నున్నర పైనే అవసరమైతే అవుతుందనమాట మనకి. ఈ స్టీల్ మొత్తం మనకి కింద పుట్టింగ్స్ వేసుకుంటాం. అలాగే ప్లింత్ బీమ్స్ వేసుకుంటాం. అలాగే పిల్లర్స్ రేజ్ చేసుకుంటాం. పైన స్లాబ్ ఏసుకుంటాం. వీటి మొత్తానికి కలిపి నేనైతే ఐరన్ అనేది ఇక్కడ చెప్పడం జరిగిందనమాట. అలాగే మనకి నెక్స్ట్ చూసుకున్నట్లయితే సిమెంట్ దర్వాజాలు, కిటికీలు, డోర్స్ అండి. ఇవొచ్చేసి మనం సిమెంట్ దర్వాజాలని నేనెందుకు చెప్తున్నానంటే ఇక్కడ మనం టేక్ అనేది తీసుకోలేమనమాట. టేకు గాని మనం వుడ్ అనేది యూజ్ చేసినట్లయితే కాస్ట్ అనేది పెరిగిపోతుంది. సుమారు 2,00,000 పైనే మీకు బడ్జెట్ అనేది దర్వాజాలకు కానీ, డోర్స్‌కి కానీ వీటికైతే ఖర్చనేది అవుతుంది. కాబట్టి ఇక్కడ మనం సిమెంట్ దర్వాజాలు, సిమెంట్ కిటికీలు అలాగే వాటికొచ్చేసి మనకి ప్లైవుడ్ డోర్స్ అని, అలాగే డబ్ల్యూపీసీ డోర్స్ అని, ఫ్లష్ డోర్స్ అని ఇలాంటివి వస్తూ ఉంటాయన్నమాట తక్కువ బడ్జెట్‌లో. వీటిల్ని యూజ్ చేసుకున్నట్లయితే ఒక 50,000 బడ్జెట్‌లోనే మనం దర్వాజాలు, కిటికీలు, డోర్స్ అనేవి యూజ్ చేసుకోవచ్చనమాట. ఈ సెంటున్నర ప్లేస్‌లో కట్టుకునే హౌస్‌లో అనమాట. కాబట్టి ఇక్కడ సిమెంట్ అనేవి యూజ్ చేసుకోండి. 50,000 బడ్జెట్‌లో పూర్తయిపోతుంది. అలాగే నెక్స్ట్ వచ్చేసి మనకి హౌస్‌లో ఫ్లోరింగ్ వర్క్స్ అండి. ఈ ఫ్లోరింగ్ వర్క్స్‌కి అలాగే బాత్రూమ్స్‌లో మనం టైల్స్ గనక మనం యూజ్ చేసుకున్నట్లయితే ఒక 50,000 బడ్జెట్ అనేది మనకిక్కడ అవ్వటం జరుగుతుందండి. లేదు మేము టైల్స్ అనేవి యూజ్ చేసుకోలేము. అంత బడ్జెట్ కూడా మేము పెట్టుకోలేము అనుకున్న పొజిషన్‌లో ఇక్కడేంటంటే మనకి నాపరాయి బండ్లనేవి ఉంటాయి. బాత్రూమ్‌లో వాటిలో టైల్స్ యూజ్ చేసుకున్నా సరే హౌస్‌లో వచ్చేసి మనకి పాలిష్ బండ్లయితే ఉంటాయండి. ఈ పాలిష్ బండ్లు గనక మనం యూజ్ చేసుకున్నట్లయితే ఒక 30,000 బడ్జెట్‌లోనే మనం ఫ్లోరింగ్ వర్క్స్ అనేవి కంప్లీట్ చేసుకోగలం అనమాట. ఈ 72 గజాల్లో కట్టుకునే హౌస్‌లో అనమాట. ఆ విధంగా మనకి ఒక 30,000 బడ్జెట్ అనేది మనం ఇక్కడ బండ్లివి యూజ్ చేసుకొని హౌస్‌కైతే తీసుకుందాం. అలాగే నెక్స్ట్ చూసుకున్నట్లయితే ఎలక్ట్రికల్ వర్క్ అండ్ ప్లంబింగ్ వర్క్ వాటి యొక్క సామాన్లకి అయ్యే ఖర్చు వచ్చేసి సుమారుగా ఒక 50,000 బడ్జెట్ అనేది అవ్వటం జరుగుతుందండి. ఇక్కడ సింపుల్‌గా అయితే చేసుకుంటాం. ఎందుకంటే ఇక్కడ మనం పీఓపీస్ ఇలాంటివన్నీ యూజ్ చేయట్లేదు. అవన్నీ యూజ్ చేసే పనైతే మనకి కాస్ట్ అనేది చాలా ఎక్కువ అవుతుందన్నమాట. అది ఎంత అవుతుంది ఏంటనేది నేను మీకు లాస్ట్‌లో చెప్తాను. కాబట్టి సింపుల్‌గా పైపులనేవి వేసుకొని వైరింగ్ అనేది లాగించుకొని మనం కరెంట్ అనేది అప్లై చేసుకుంటానికి కానీ అలాగే ప్లంబింగ్ వర్క్స్ చిన్న మనకి కిచెన్‌లోంచి వాటర్ అనేది బయటికి వెళ్ళడానికి, అలాగే బాత్రూమ్స్‌లో మనకి వరల్లోకి కనెక్షన్స్ అనేవి ఇవ్వటానికి, ఇలాంటి వాటిలన్నిటికి కలుపుకొని ఒక 50,000 బడ్జెట్ అనేది మనకిక్కడ అవ్వటం జరుగుతుంది. అలాగే మనకి బాత్రూమ్స్‌లోకి యూజ్ చేసే సామాన్లండి. ఈ సామాన్లకి, వరలకి వీటిలన్నిటికి కలుపుకొని ఒక రూ. 15,000 దాకా బడ్జెట్ అనేది మనకిక్కడ అవ్వటం జరుగుతుందండి. అలాగే హౌస్ అనేది మనం స్టార్ట్ చేసేటప్పుడు స్టార్టింగ్‌లో ఈ మ్యాటర్‌ని మనం స్టార్టింగ్‌లో చెప్పాల్సింది. ఇప్పుడు గుర్తొచ్చి ఇక్కడైతే చెప్పడం జరుగుతుందండి. ఇదొచ్చేసి ఫస్ట్ మనం పంప్ అనేది వేయించుకుంటాం. హౌస్ ప్లానింగ్ అనేది గీయించుకున్న తర్వాత హౌస్‌కి పంప్ అనేది వేయించుకుంటామండి. పంపుకి గాను దానికి చిన్న మోటార్స్ అయితే ఉంటాయి. ఈ చిన్న మోటార్స్‌కి గాను టోటల్‌గా కలుపుకొని ఒక రూ. 15,000 బడ్జెట్ అనేది అవుతుంది. ఇక్కడ నేను చెప్తుంది వచ్చేసి మా ఏరియా బాపట్ల జిల్లా ఈ సరౌండ్స్‌లో. అదే మీకు హైదరాబాద్ గాని అటు వేరే ప్లేసెస్‌కి వెళ్ళినట్లయితే మీకక్కడ బోర్స్ అనేవి వేస్తారండి. బోర్స్ వేసుకోవాలంటే కనీసం ఒక 50,000 పైనే ఖర్చనేది అవుతుంది. మా ఏరియాలో వచ్చేసి ఒక 10 అడుగులు తీస్తేనే వాటర్ అనేవి పడతాయి కాబట్టి, ఈ 10 అడుగుల కొట్టుడు పంపు వేయటానికి, అలాగే చిన్న మోటార్ అనేది బిగించుకొని మన హౌస్ కన్‌స్ట్రక్షన్ చేసుకునేటప్పుడు వాటర్ క్యూరింగ్ అనేది చేసుకుంటానికి టోటల్‌గా కలుపుకొని ఒక రూ. 15,000 అనేది బడ్జెట్ అనేది ఇక్కడ అవ్వటం జరుగుతుందనమాట. నేను దీని గురించి చెప్తున్నాను. మీ ఏరియాలో ఎంత రేట్ ఉంటే అంత రేట్ అనేది మీరు ఇక్కడ ఇంక్లూడ్ చేసుకోండి. ఓకేనా? అలాగే మనకి నెక్స్ట్ చూసుకున్నట్లయితే పెయింటింగ్ వర్క్స్ అండి. ఈ పెయింటింగ్ వర్క్స్ అని మనం సింపుల్‌గా వైట్ సున్నం అనేది కొట్టించుకొని మనం చేసుకుంటాం కాబట్టి
తక్కువలో మనకు ఒక 30,000 రూపాయలు అనేది బడ్జెట్ అవుతుంది. లేదు మేము కాస్ట్‌లీ వాల్ కేర్‌లు పెట్టించుకుంటాం. పెయింట్స్ అనేవి హై కాస్ట్‌లో ఉండేయి యూజ్ చేసుకుంటాం అంటే మీకు రూ. 1,00,000 దాకా కూడా బడ్జెట్ అనేది అవుతుంది. కాబట్టి మనం తక్కువలో చెప్తున్నాం కాబట్టి తక్కువలో ఒక 30,000 రూపాయలు అనేది పెయింటింగ్ వర్క్స్‌కి అయితే మనం ఇక్కడ బడ్జెట్ అనేది తీసుకుందాం. అలాగే మనకి నెక్స్ట్ వచ్చేసి మేస్త్రి యొక్క లేబర్ అండి. మేస్త్రి గారు వచ్చేసి మనకి ఏమేమి వర్క్స్ చేస్తారంటే ముందు అసలు ఆయన ఎంత కాస్ట్ తీసుకుంటాడనేది చూద్దాం. మేస్త్రి గారు వచ్చేసి 72 గజాల్లో మనకి హౌస్ మొత్తం బిల్డ్ చేసి ఇవ్వడానికి గాను రూ. 2,30,000 దాకా తీసుకోవచ్చనమాట. అంటే రూ. 2,00,000 నుంచి రూ. 2,30,000 దాకా కూడా తీసుకోవచ్చు. అంటే అక్కడ చేసుకునే వర్క్స్‌ని బట్టి వాళ్ళు రేట్ అనేది తీసుకోవడం జరుగుతుందనమాట. ఇందులో ఏమేమి వర్క్స్ వస్తాయంటే మనకి రాడ్ బెల్డింగ్ వర్క్ ఇందులోనే ఉంటుంది. అంటే సోల్ ఇవి కడతారు కదా! వాటికి కూడా వాళ్ళే ఇచ్చుకుంటారనమాట. అలాగే మనకి సెంటరింగ్ పెడతారు స్లాబ్‌కి. ఆ స్లాబ్‌కి పెట్టే సెంటరింగ్ యొక్క కాస్ట్ కూడా మనం మేస్త్రి గారికి ఇచ్చే లేబర్‌లో నుంచి వాళ్ళే ఇచ్చుకుంటారనమాట. మనకి ఎటువంటి సంబంధం అయితే ఉండదు. అలాగే మనకి ప్లాస్టింగ్ వర్క్స్, అలాగే మనకి బ్రిక్ వర్క్స్ ఇవన్నీ మనకి ఆల్మోస్ట్ ఇందులోనే మేస్త్రి గారికి ఇచ్చే లేబర్‌లోనే వచ్చేస్తాయి కాబట్టి మనకి ఎటువంటి ప్రాబ్లమ్ అయితే ఉండదండి. కాకపోతే ఇక్కడ వచ్చేసరికి మీరు ఫస్ట్‌లే మాట్లాడుకునే దాంట్లోనే వెలివేషన్ కాస్ట్ కూడా ఇందులో ఇంక్లూడ్ చేశారా లేదా అనేది పర్ఫెక్ట్‌గా కనుక్కోండి. ఎందుకంటే ఈ రేట్లకి మనం ఆయన తీసుకునే 2,00,000కే మనకి ఇందులోనే వాల్యుయేషన్ చేయాలంటే కొన్ని చోట్ల గిట్టుబాటు అవుతుంది. కొన్ని చోట్ల ఏరియాని బట్టి గిట్టుబాటు కాదు కాబట్టి అక్కడ వాళ్ళేందంటే ఆ వర్క్ అనేది కొంచెం ఎక్స్‌ట్రా మనీ అనేది పే చేస్తే మేము చేస్తామని చెప్పేసి లాస్ట్‌లో మనకి అడ్డం జరగడం ఇలాంటివన్నీ జరుగుతూ ఉంటాయి. కాబట్టి ఇది మీరు ముందే మాట్లాడుకున్నట్లయితే ఎటువంటి ఇబ్బంది ఉండదు. మేము ఇచ్చే ఈ 2,00,000లోనే లేదా రూ. 2,30,000లోనే మాకు వాల్యుయేషన్స్ కూడా చేస్తున్నారా లేదా అనేది క్లారిటీగా కనుక్కోండి. అలాగే ఇందులోనే మాకు ప్రహరీ గోడలొస్తాయా లేదా? సెల్ఫ్‌లు చేస్తారా లేదా? ఇవన్నీ మీరు ముందే మాట్లాడుకున్నట్లయితే మనకి ఎటువంటి ప్రాబ్లమ్ అయితే ఉండదు. ముందే మాట్లాడుకునేటప్పుడు లేదండి ఈ 2,30,000 మాకు గిట్టుబాటు అవ్వదు. 2,50,000 అవుతుంది అనుకున్నట్లయితే ఓవరాల్ మీద మీకు ఓకే అనుకుంటే ఇచ్చుకోవచ్చు. లేదనుకుంటే వేరే వ్యక్తిని మీరు మాట్లాడుకోవచ్చు. వాళ్ళు తక్కువలో చేస్తామంటే. లేదు మేము 2,00,000కే ఇవన్నీ చేస్తామని చెప్పేసి లాస్ట్‌లో మళ్ళీ వర్క్ అనేది పెరిగిందండి. రేట్ అనేది ఎక్కువే ఉందని చెప్పి ఇలా కొన్ని జరుగుతూ ఉంటాయి. కాబట్టి మీరు ముందే మాట్లాడుకునేటప్పుడు క్లారిటీగా మాట్లాడుకున్నట్లయితే ఒక క్లారిటీ అనేది మీకు ఉంటుంది, ఆయనకి ఉంటుంది. అలాగే ఖచ్చితంగా అగ్రీమెంట్ అనేది రాయించుకోండి. అగ్రీమెంట్ అనేది రాయించుకున్నట్లయితే వర్క్ అనేది వాళ్ళు పర్ఫెక్ట్‌గా చేస్తారు. అలాగే మీరిచ్చే రూపాయి కూడా వాళ్ళకి పర్ఫెక్ట్‌గా ఇస్తున్నట్లు మనకి అగ్రీమెంట్‌లో పక్కాగా ఉంటుంది కాబట్టి ఇద్దరికీ ఎటువంటి ప్రాబ్లమ్స్ అనేది ఉండదు. కాబట్టి అగ్రీమెంట్ అనేది తీసుకోవటం కంపల్సరీ అనమాట. ప్రెజెంట్ ఇప్పుడున్న సిట్యుయేషన్‌ని బట్టి. ఇక ఫైనల్‌గా ఎంత బడ్జెట్ అవుతుంది? ఏంటి? అనేది మనం ఒక్కసారి చూసుకున్నట్లయితే టోటల్‌గా ఇప్పుడు నేను చెప్పుకున్నవన్నీ సరే మీరు ఒకసారి చూసుకుంటూ వచ్చినట్లయితే మనకి రూ. 7,44,700 దాకా మనకిక్కడ బడ్జెట్ అనేది అవ్వటం జరుగుతుందండి. బండలు యూజ్ చేసి మనం హౌస్ అనేది మనం టోటల్‌గా నిర్మించుకున్నట్లయితే సింపుల్‌గా. లేదు మేమిక్కడ బండలకు బదులు టైల్స్ అనేవి యూజ్ చేసుకుంటాం అనుకున్నట్లయితే మీకు రూ. 7,64,700 దాకా ఖర్చనేది అవ్వటం జరుగుతుంది. లేదు మేము పీఓపీ కూడా చేయించుకుంటాం. అలాగే మోడలర్ కబోర్డ్స్ మనకి లోపల కిచెన్స్‌లో మోడలర్ కబోర్డ్స్ యూనిట్స్ ఇలాంటివన్నీ కూడా చేయించుకొని మనం మంచి హై క్లాస్‌లో ఉండేటట్లు హౌస్‌ని బిల్డ్ చేసుకుంటాం. ఇదే సైజులో అనుకునేటట్లయితే ఇక్కడొచ్చేసి మీకు టోటల్‌గా అప్పుడు 10,00,000 నుండి రూ. 12,00,000 దాకా మీకు బడ్జెట్ అనేది పెరిగే ఛాన్స్ అయితే ఉంటుంది. ఏది అన్ని ఫినిషింగ్ వర్క్స్ అన్నీ చేసుకున్నట్లయితే కబోర్డ్స్ చేసుకుంటారు. అలాగే లోపల మనకి పీఓపీస్ ఇలాంటివి యూజ్ చేసుకొని వాల్ కేర్స్ ఇలాంటివి యూజ్ చేసుకొని మంచి స్ట్రెచర్స్ యూజ్ చేసుకొని పెయింటింగ్ వర్క్స్ అనేవి చేసుకుంటారు. టైల్స్ యూజ్ చేసుకుంటారు. ఇలాంటివన్నీ చేసుకొని హై క్లాస్‌లో ఉండేటట్లు ఒక హౌస్‌ని అయితే బిల్డ్ చేసుకోవాలి. ఇదే 72 గజాల్లో అనుకునే పనైతే మీకు కంపల్సరీగా 10,00,000 నుంచి రూ. 12,00,000 దాకా మీకు బడ్జెట్ అనేది ప్రెజెంట్ ఈ 2023లో అయ్యే ఛాన్స్ అయితే ఉంటుంది. అలాగే మనకి రేట్లనేవి ఒకే విధంగా ఉండవండి. ఏరియాని బట్టి, మనం తీసుకునే క్వాంటిటీని బట్టి, మనం తీసుకునే క్వాలిటీని బట్టి కొంచెం అటు ఇటుగా మారుతూ ఉంటాయి కాబట్టి మీరు ఇది కూడా కొంచెం గమనించుకోండి. లేదు మా దగ్గర అంత బడ్జెట్ లేదండి. మేము డబ్బులనేవి కొంచెం కొంచెం కూడబెట్టుకొని ఒక్కొక్క వర్క్ ఒక్కొక్క సమయంలో చేయించుకుంటాం. విడివిడిగా చేయించుకుంటాం. సెపరేట్‌గా చెప్పండి అంటారా? మన ఛానెల్‌లో హౌస్ కన్‌స్ట్రక్షన్ సంబంధించిన అన్ని రకాల వీడియోస్ అయితే ఉన్నాయండి. స్టార్టింగ్ నుంచి ఎండింగ్ వరకు కూడా. కాబట్టి ఈ వీడియోస్ అనేవి చూడండి. మీకు ఖచ్చితంగా మీ హౌస్ కట్టుకోవడంలో మీకు యూజ్ అవుతాయి అన్నమాట. సో చూశారుగా ఫ్రెండ్స్, మా వీడియోస్ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే మా ఛానల్ మటుకి సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఇంకా మీకు ఎలాంటి వీడియోస్ కావాలో ఏంటో కింద కామెంట్ సెక్షన్ లో కామెంట్ చేయండి. మేము తప్పకుండా చేయడానికి అయితే మటుకి ప్రయత్నిస్తాం అనమాట. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్ గైస్.